剛好，有無一道很對嘛哦？ 試下佢啦，試下佢啦，試下佢啦。小哥，有斬10條同埋100條，你愛哪位一種？ 𠊎愛啊，10條，50條啊，多謝啊。 喂，大哥，搞錯啊！你分出个嘢，分你100條，哦，你將10條哦，你聽下減100條嘛，減10條，搞嘛較貴哦。 哎呀，係你知道个啦，你講𠊎減100條，你下擺還收𠊎去搞咩？還減10條，大家又減啊？毋係傻啊，毋係𠊎傻啊。 你讓我燒我都傻哦，你愛咋傻哦。 啊，燒我放開刀啊！100條都無愛10條。